నీవు మహాకృపగలవాడవు గనుక నీకు స్తోత్రము. మొదటి దినవృత్తాంతములు 21వ అధ్యాయము 13వ వచనం. నా ఎడల నీవు చూపిన కృప అధికమైనది గనుక నీకు స్తోత్రము. కీర్తనలు 86వ అధ్యాయము 13వ వచనం. పగటి వేళ నీ కృప కలుగనాజ్ఞాపించువాడా నీకు స్తోత్రము. కీర్తనలు 42వ అధ్యాయము 8వ వచనం. నీ కృప జీవము కంటే ఉత్తమము గనుక నీకు స్తోత్రము. కీర్తనలు 63వ అధ్యాయము 3వ వచనం. కృపయు ఘనతయు అనుగ్రహించువాడా నీకు స్తోత్రము. కీర్తనలు 84వ అధ్యాయము 11వ వచనం. నీ కృప ఎంతో అమూల్యమైనది గనుక నీకు స్తోత్రము. కీర్తనలు 36వ అధ్యాయము 7వ వచనం. నీ కృప నిత్యముండును గనుక నీకు స్తోత్రము. కీర్తనలు 106వ అధ్యాయము 1వ వచనం. నీ వాత్సల్యత ఎడతెగక నిలుచున్నది గనుక నిర్మూలము కాకున్న వారము గనుక నీకు స్తోత్రము. విలాపవాక్యములు 3వ అధ్యాయము 22వ వచనం. అనుదినము నూతనముగా పుట్టు వాత్సల్యతను బట్టి నీకు స్తోత్రము. విలాపవాక్యములు 3వ అధ్యాయము 23వ వచనం. కరుణా కటాక్షములను నాకు కిరీటముగా ఉంచుచున్నవాడా నీకు స్తోత్రము. కీర్తనలు 103వ అధ్యాయము 4వ వచనం. నీవు చేసిన ఉపకారములను బట్టి నీకు స్తోత్రము. కీర్తనలు 103వ అధ్యాయము 2వ వచనం. మహత్యమును ప్రభావమును ధరించియున్నవాడా నీకు స్తోత్రము. కీర్తనలు 104వ అధ్యాయము 1వ వచనం. ప్రభావమును వస్త్రముగా ధరించియున్నవాడా నీకు స్తోత్రము. కీర్తనలు 93వ అధ్యాయము 1వ వచనం. వస్త్రము వలె వెలుగును కప్పుకొనియున్నవాడా నీకు స్తోత్రము. కీర్తనలు 104వ అధ్యాయము 2వ వచనం. వాయువులను తనకు దూతలుగా చేసుకొని యున్నవాడా నీకు స్తోత్రము. కీర్తనలు 104వ అధ్యాయము 4వ వచనం.